그래서 지성이가 떨어진 데가 어디니? 저기였어요. 지성이가 떨어진 데가. 괜찮아? 네, 괜찮아요. 지성이가 죽은 지 한 달이 지났어요. 근데 아직 제 귓가엔 그의 목소리가 들려요. 난 돌아보지도 못했어요. 괜찮아. 지성이가 자살한 이유가 뭐라고 생각해? 지성이는 마음이 여린 애였어요. 근데 그런 애가 끔찍한 악플에 시달렸으니까 악플을 못 견뎌서 그런 선택을 한 게 분명해요. 우리에게 보여주고 싶은 게 있다고? 국어책이에요. 책을 잘 두고 다녀서 저나 명재가 주로 챙겨주곤 했어요. 명재는 누구야? 지성이랑 제일 친한 친구예요. 명재는 누구야? 지성이랑 제일 친한 친구예요. 너는 지성이랑 얼마나 지냈니? 여자친구? 아니요. 저는 혼자 좋아했어요. 10년 동안. 10년 짝사랑? 그 왜 누나도 한 13년 좋아하는 남자 있다 그러지 않았나? 그 누구였더? 미안. 괜찮아요. 지성이 저 말고도 아무도 안 사귀었으니까. 그럼 교과서에 뭔가 특별한 게 있니? 그것 봐. 넌 내 피를 보고 싶은 거야? 처음엔 몰랐는데 한 달 내내 이 생각만 하다 보니까 이 문제가 계속 마음에 걸려요. 이게 지성이가 남긴 다행 메시지라면 악플을 남긴 사람은 여럿이 아니라 한 사람이란 얘기야. 그 한 사람의 악플러가 지성이의 피를 원했고 지성이는 그래서 자살했다? 네, 저는 분명히 그렇다고 생각해요. 뭔가 악플러한테 돌이킬 수 없는 협박이라도 당했나? 자살할 만큼. 부탁해, 악담스. 지성이를 죽게 만든 악플러 꼭 찾아줘. 악플러를 찾으면 어떻게 하고 싶은 건데? 꼭 사과 받겠어요. 사과 안 하면 저 위에서 떨어뜨릴 거예요. 류지성, 전설의 무대 고교 래퍼에 참가해서 자신만의 철학이 담긴 가사와 개성 있는 캐릭터로 주목받았고 어린 왕자라는 닉네임을 얻었어. 작년에 쇼미더파워에서 통편집당하고 사라졌다가 포기하지 않고 재도전. 그리고 마침내 최종 우승자로 탄생! 우승까지 해놓고 그런 길을 택하다니. 악플 장난 아니네. 우승 직후 엄청난 인기를 끌었으니까. 그렇게 갑자기 유명해지면 갑자기 많은 악플들이 달리기도 해. 대부분 선플들이 그런 악플들을 제압해주긴 하지만 처음 겪는 친구들 중엔 트라우마가 돼서 창작 활동을 못하기도 해. 그래서 악플을 못 견디고 죽은 연예인도 많아. 악플은 명백한 살인이야. 그래 살인이지. 생각해봐 도끼에 찍힌 내 모습을 비가 샘솟듯 흘러내릴 거야. 끔찍해 얘 너는 내가 그 꼴이 되길 바라고 있지. 그것 봐 넌 내 피를 보고 싶은 거야.
악플러가 누군지 밝혀내지 않는다면 제2의 지성이가 또 나올 수도 있어. 지성의 한을 풀자. 좋아. 일단 랩 동아리 학생들부터 만나보자. 출동이다. 악탐스. 이 사건은 우리가 밝혀낸다. 우린 악탐스. 누가 이 팀의 리더였니? 류지성? 그 쩔이 전데요? 왜요? 제가 지성이 죽은 이유까지 알아야 되나요? 친구가 죽었는데 넌 리더로서 이 일이 아무것도 아닌 거니? 아니, 애가 원래 마음이 약해서 죽은 거잖아요. 뭐 뻔한 걸 조사하고도 아니고. 참, 사람이 유명해지고 볼 일이. 야, 유명해졌다고 제일 먼저 화가 난 건 동욱이 바로 너잖아. 내가? 제가 똑똑히 봤어요. 어떻게 네가 우승을 하냐? 리더는 난데 왜 아무것도 아닌 네가 우승을 해? 미안해. 뭐가 미안한데? 너 지금 나 놀려? 아, 그럼 뭐라고 해? 나 갈래. 아니 왜 네가 화를 내냐? 너 지금 나 무시해? 야, 나 솔직히 말해도 돼? 너 래퍼 아닌 것 같아. 랩에 소질 없으니까 공부나 했으면 좋겠어. 저게 지금 뭐라고 한 거냐? 지성한테 소질 없다는 소리 듣고 화나서 악플단 거 아니야? 그래, 나 소질 없다. 그래서 그 뒤로 공부만 한다. 됐냐? 요, 채! 야, 니들 그깟 악플 때문에 사람이 죽는다는 게 그 말이나 되는 소리냐, 그게? 어? 야, 그게 얼마나 무서운 건데 저 몰라서 묻는 거야? 오, 그래서? 지성이 죽이려고 악플 달았냐? 지성이 죽을 때까지 괴롭히려고? 뭐라는 거야 지금? 아니, 왜? 아니야? 착한 척 좀 하지 마, 윤민지. 너 유지성한테 집착 개쩔었잖아, 어? 네가 실력도 없으면서 이 동아리에 들어온 이유를 내가 모를 줄 알아? 10년을 쫓아다녀도 유지성이 나한테 눈길 한 번 안 주니까 네가 앙심 품고 댓글 단 거 아니냐? 어? 너 말 심하게 한다 오찬영? 지성이 미워하기로 네가 첫 번째 아니야? 야, 넌 그냥 앉아있어. 닥치고, 어? 너도 쇼미더파워 통편집 당했잖아. 넌 예선 탈락하고 지성이 우승하니까 네가 개빡쳐서 악플 단 거 아니냐고. 아, 나 진짜 이게 말이면 단순하나 진짜. 씨. 폭력은 금물. 야, 저 돌았냐? 뭘 쑤시고 다녀 니네? 어? 그런다고 죽은 놈이 살아나냐? 어? 방금 나간 찬영이가 나쁜 래퍼의 표본 같은 놈이에요. 버릇없고 아나무인에 일진대로 친하고 이상한 성도 많아요. 아니, 지성이한테 달린 댓글 모두 찬영이한테 해당되는 얘기라니까요. 얘들아,